ގޯތި ނުވީތަނަކަށް ހުޅުމާލޭ ހިއްކާފަ އެ ފޭސް އެކެއް ދޭއްގެ ހުރިހާ ބިންތައް ބަހާލާފަ އޮތީ. ރާއްޖޭގެ އާމްދަނީ އެއްވެސް އެއްޗެއް ނުވަންނަ ގޮތަށް. ދެން ކުރަން ފެށި މަސައްކަތަކީ ވެރިކަން ހަމަ ނުލިބި ދިޔަ ތަނަށް ރާއްޖެ ބޮއިކޮޓް ކުރަން ފެށީ. އެކި އެކި ފިހާރަތަކަށް ގޮސް ގެސްޓުން ނާންނާށޭ، ޓޫރިޒަމް ބޮއިކޮޓް ކުރި. މިކަހަލަ ކަންތައްތައް ކުރަމުންދާ ބަޔަކު މިއަދު މިތަނަށް އައިސް ކޮބާހޭ 4000 ފްލެޓު ބުނީމަ މީ ވަރަށް ބޮޑު ޖޯކަކަށް އަޅުގަނޑު ވަނީ. އެއޮއްވެދިޔަ ބަޔަކު ކަންތައްތައް ކުރާ ގޮތަކަށް ނޫން ކަންތައް ކޮށްފަ ވަނީ. ހިޔާ ފްލެޓު ކިހިނެއްތޯ މީހުން ކަންތައް ކުރީ؟ އެ 7000 ފްލެޓަށް ކަންތައް ކުރީ ކިހިނެއްތޯ؟ ހަމަ ހައްގުވެރިންނަށް ދީފަވާ ފްލެޓުތަކެއް އެއީ. އައި ގޮތަށް އައިސް ހުރިހާ ފްލެޓުތައް އަތުލި. އަތުލާފަ އަދި މިއަދާ ހަމައަށް ވެސް އެ ރައްޔިތުން އެ ގޮވަމުން ދަނީ ކޮބާހޭ ތިމަންނަމެންގެ ހައްގު. އެއީ 2018 ނޮވެމްބަރު 17 ގެ ހުވާކޮށް މަޑުނުވެ ކުރި ކަމެއް އެއީ. އޭރުގެ ސަރުކާރުން ހިޔާ ފްލެޓުގެ ނަމުގަ 7000 ފްލެޓު އަޅާފަ ހުރިހާ ފްލެޓުތައް އަތުލި. އިއްޒަތްތެރި ރައީސް، މިބޭފުޅުންނަކީ ހަގީގަތުގަ މިތާ ދައްކަވާ ވާހަކަ އެއާ އެއްގޮތަކަށް އަމަލުތައް ހުރި ބައެއް ނޫން. އެއީ ކޮންމެ ފަހަރަކުވެސް މިބޭފުޅުންގެ ވެރިކަން ލިބުނީމަ ގައުމު ފުނޑާލާ ހަލާކޮށްލާފަ ދެން އިދިކޮޅަށް ދާ ފަހަރަކު އަނެއްކާ އަންނަ ސަރުކާރަކުން ވެރިކަން ނުކުރެވޭ ގޮތަށް ގޮސް އިޤްތިޞާދު ފުނޑަން މަސައްކަތް ކުރާ ބައެއް. ގައުމު ދެކެ ލޯބިވާ ބައެއް ނޫން. ގައުމެއްދެކެ ލޯބިވާ ބަޔަކު ކަންތައް ކުރާ ގޮތަކަށް ނޫން ކަންތައް ކުރަނީ. އަތޮޅެއް، ގައުމެއް އަތޮޅެއް ރަށެއްދެކެ ލޯތްބެއް ނުވޭ. އެންމެން އެއްކޮށް އަރައިގެން ބަލާނީ ޕާޓީއަށް ފައިދާ ހުރި އަވަހަށް ވެރިކަމެއް އާދެވެނީ ކިހިނެއް ހެދީމަތޯ. ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަށް ބަލާ ބައެއް ނޫން. އެއީ ރަށެއްވެސް އެރަށުގެ ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތެއް ނުބަލާ. އަތޮޅެއް ވެއްޖިއްޔާ އަތޮޅަށް ފައިދާ ހުރި ގޮތެއް ނުބަލާ. ގައުމު ވެއްޖިއްޔާ ގައުމު ފައިދާ ހުރި ގޮތެއް ނުބަލާ. އަދި ބަޔަކަށް އެއްޗެއް ދީފަ އޮތަސް އެ ދިން އެއްޗަކަށް ވެސް މީ އިޚްލާޞްތެރި ބައެއް ނޫން. އެހެން ނަމަކަށް މިއަދު މި ވާހަކަ މިގޮތަކަށް ނުދައްކާނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް ދެންމެ މިއަދު ހެނދުނު މި ފެނިގެން ދިޔައީ، އަޑުއިވިގެން މިދިޔައީ އިކޮނޮމިކް މިނިސްޓަރު ވަރަށް ތަފްސީލުކޮށް، ވަރަށް ރަނގަޅަށް ކިޔާދޭން ފެއްޓެވި ރާއްޖޭގެ ހާލަތު އެބޭފުޅުން ކަންތައް ކުރައްވާފަ ގޮތާ ކުރި ސުވާލަށް ޖަވާބު ދޭން ފެށީމަ ހުރިހާ މީހުން ނުކުމެގެން ފިލާ ރައްކާވި. މިއަދު އެކަންޏެއް ވާކަމެއް ނޫނޭ. ކޮންމެ ދުވަހަކު އެގޮތަށް މި ކަންތައް ވަނީ. އެއް މެމްބަރަކު ދެ މެމްބަރަކު ބަހައްޓާފަ ފިލާ ރައްކާވަނީ. މިގޮތަށް މި ކަންތައްތައް ކުރައްވަނީ މިބޭފުޅުންނަކީ މިބޭފުޅުން ކުރައްވާ އެއްވެސް ކަހަލަ ގޯސް ކަމެއް، ނުރަނގަޅު ކަމެއް ބަލައިގަންނަ ބައެއް ނޫން. އެ ކަންތައްތަކަށް ފަސްއަޅަން އަންނަނީ. ދެން އެހެންމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާތަނަށް މި ރާއްޖޭގެ ކަންތައްތައް ވެފަ އޮތް ގޮތަށް ބަލާއިރު ދިވެހި އެއްވެސް ރައްޔިތަކު ކުރިއަށް އޮތް އެއްވެސް އިންތިހާބެއްގަ އެމްޑީޕީ އެބޭފުޅުން އެދޭ ގޮތަށް ވޯޓު ދިނުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެ ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް އެއީ. އެމްޑީޕީ އެއްކޮޅަށް އަރާ ނޫނިއްޔާ އެމްޑީޕީއާ ގުޅިފަވާ ޕާޓީއަކަށް ވެސް ވޯޓެއް ދީގެން ކަންތައްތައް ކުރަން ވާ ބައެއް ނޫން. މިހާރު މިހިރީ އަޅުގަނޑަށް ފެންނަ ހަގީގަތް މީ. މިހާތަނަށް މި ރާއްޖޭގެ ކަންތައްތައް ކުރެވޭ އަބަދުވެސް ހަގީގަތާ ހިލާފު ވާހަކަތައް ފަތުރަނީ. ދޮގު ހަދަނީ. ތެދުބަހުން ވާހަކަ ދެއްކުމަކީ އެއީ ކުރަން ބޭނުންވާ ކަމެއް ކަމަށް ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން ނިސްބަތްވާ ދާއިރާ އައްޑޫ ސިޓީއަށް ބަލާލާއިރުވެސް ފޭދޫގަ ބިންތައް ބަހާލާފަ އޮތްގޮތް ބައްލަވާ. އެމްޑީޕީގެ ސިޓީ ކައުންސިލް އޮވެގެން. ފޭދޫގަ މަގުތައް ޗާޓުން ފޮހެލާފަ އޮތީ. ފޭދޫއަކީ ޒަމާނުއްސުރެން ރީތި މަގުތައް އޮތް ރަށެއް. އަލަށް ހިއްކާފަ ބިމަށް ދިނީމަ، އެ ބިމަށް ހަދާލި ގޮތް ބަލާ. އެ ބިން ނަގައިގެން ބިމުގެ ކުލި ނުދައްކާ ބާޅައިގެން އެތިބީ ކޮންބައެއްތޯ ބަލާ. އެކަމަކު އެހެން މީހުންނަށް ވަގަށް ގޮވަނީ. އެއީ އެމްޑީޕީގެ ސަގާފަތް އަބަދުވެސް. އޭގެ ހައްގުވެރި މީހާ ދިމާލަށް ބުނަންވާ ބަހެއް ނުބުނާނެ. އެހެން މީހުންނަށް މުޅިން ވެސް ބަދުބަސް ބުނަނީ. ކޮންމެސް ބަޔަކު ބިމެއް ހިއްކާފަ ކަމެއް ކުރީމަތާ، މިއަދު އެ ބިމުން ގޯތި ލިބުނު މީހުންނަށް ގޯތި ވެސް ލިބުނީ. އަދި އެ ބިމުގަ ޓޫރިޒަމް ވިޔަފާރި ކުރާ ބަޔަކަށް ޓޫރިޒަމް ވިޔަފާރި ވެސް އެ ކުރެވެނީ. އެކަމަކު މިހާރު އެބޭފުޅުން ވިދާޅުވަނީ ތިމަންނަމެންނޭ އައްޑޫ ސިޓީ ފޭދޫއަށް އެންމެ މޮޅު ކަން، އެންމެ ބޮޑު ކަން ކުރީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ފުރުސަތަކަށް މިއެދުނީ. މި ރާއްޖޭގެ ރައްޔިތުންނަށް އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދީފަ މިއޮތީ. އޮތްއިރުގަ މި އަސާސީ ހައްގުގެ ތެރެއިން އެންމެ އިސްކަމެއްދޭ އެއްކަމަކީ ބޯހިޔާވަހިކަމުގެ ހައްގު. އެހެންވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ސިޔާސީ މަގްސަދުގަ މި ބޯހިޔާވަހިކަމުގެ ނާޖާއިޒް ފައިދާ ނެގުމަށްޓަކާ ވަރަށް ގިނަ ގޮތްގޮތަށް ރައްޔިތުންނަށް ވިސްނަމުން ގެންދިޔަ މަންޒަރު. އެގޮތުން ތަފާތު އެކިއެކި ނަންނަމުގަ މި ބޯހިޔާވަހިކަމަށް އެކި ސަރުކާރުތަކުން، އެކި އެކި ސިޔާސީ ފަރާތްތަކުން، އެކި އެކި ސިޔާސީ ލީޑަރުން ބޭނުން ކުރަމުން ދިޔަ ނަންތަކުގެ ސަބަބުން ރައްޔިތުން އޮޅޭ ހިސާބަށް މިއަދު މިއޮތީ ގޮއްސަ. އެގޮތަށް ބަލާއިރުގަ ފުރަތަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން، އެއްބަޔަކު ކިޔާފާނެ ހިޔާ ފްލެޓޭ، އަނެއްބަޔަކު ކިޔާފާނެ ބިންވެރިޔާ ސްކީމޭ، އަނެއްބަޔަކު ކިޔާފާނެ ގެދޮރުވެރިޔާއޭ. މި ހުރިހާ އެއްޗެއް އައިސް މި ޖެހެނީ ހަގީގަތުގަ ހަމަ އެންމެ ތަނެއްގަ. މިއިން ކޮންމެ އެއްޗެއް ކިޔާފަ އައިއްސަ މި ހުރިހާ ކަންކަން ކުރަމުން ދާއިރުގަ ރައްޔިތުންނަށް މި ދެނީ ވަރަށް ބޮޑެތި އަނިޔާތައް. ރައްޔިތުން މި ޖެހެނީ ރެޔާ ދުވާލު ހޭލާ ތިބެގެން މި ޕޯޓަލްއަކަށް ވަދެ މި މައުލޫމާތު ހޯދާ، މިކަމުގެ ތެރޭގަ މުޅި އަހަރު ދުވަސް އެބަ ހޭދަވޭ ބައެއް ރައްޔިތުން. މިއަދުވެސް އަޅުގަނޑުމެން މަޖިލީހުގަ މި ވާހަކަ ދައްކަމުން ދާއިރުވެސް މަޖިލީހުގެ ވަށާ ފާރު ބޭރުގަވެސް މި ތިބީ މި ފްލެޓުތަކަށް އެދި ސިޓީ ލާފަ މި މައުލޫމާތަށް ފުރިހަމަ ނުވެޔޭ. އެއްބަޔަކު ބުނާ ފުރިހަމަ ވެއްޖޭ، އަނެއްބަޔަކު ދާއިރަށް ބުނާ ނުވެޔޭ، ލިބިއްޖޭ، އެގްރިމެންޓް ލިބިއްޖޭ، ނުލިބޭ. މިހެން މިކަން ދިމާވި އެންމެ ބޮޑު އެއް ސަބަބަކީ މިކަން ސިޔާސީ ކުރުމުގެ ނަތީޖާ. މީގެ ފެށުމަކީ ކޮބާތޯ؟ މީގެ ފެށުމަކީ ސިޔާސީ ވެރިން ސިޔާސީ ބާރުތައް ނެގުމަށް، ސިޔާސީ ގޮތުން އެބޭފުޅުންގެ ސަރުކާރު ދެމެހެއްޓުމަށާ ވޯޓުތައް ހޯދުމަށް ކުރި މަސައްކަތުގެ ނަތީޖާ. ބައްލަވާ ދަފްތަރެއް، ދަފްތަރެއް އުފައްދަވައިފި. އައްޑުއަތޮޅު ހުޅުދޫ މީހާ މި އޮންނަނީ ދަފްތަރު. ކޮބާތޯ ދަފްތަރަކީ؟ ކަނޑިންމަ މިތާ އޮތް ބޯޓެއްގަތޯ ދަފްތަރު ހުންނަނީ؟ ކޮބާތޯ ދަފްތަރު؟ އެކަމަކު މިއަދު ވޯޓެއް ނެގޭއިރޭ ބުނެ ވޯޓުން ވަރަށް ނަތީޖާ ދަށްކޮށޭ މިދިޔައީ. ވޯޓުގެ ބައިވެރިވި މީހުންގެ އަދަދު ވަރަށް މަދޭ. މިކަހަލަ އެކި އެކި ވިސްނުންތައް ވިސްނަދީ ދަފްތަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ރަށުގަ އެތައް ބައިވަރު މީހުން ޖެހިފަ މިތިބީ. އަޅުގަނޑު މިއަދު ގޮވާލަން އިއްޒަތްތެރި ރައީސް މި މަޖިލީހުން ވަގުތުން، ވަގުތުން ވަގުތަށް ދަފްތަރު އުވާލަން. ދަފްތަރު އޮވެގެން ނުވޭ. ދިވެހިރާއްޖޭ ކޮންމެ ރަށެއްގަ ދިރިއުޅޭ ކޮންމެ ރައްޔިތަކީ ބޯހިޔާވަހިކަން މިދަންނަވާ ބޯހިޔާވަހިކަމަށް އެޕްލައި ކުރެވޭނެ. އެއީ އަޅުގަނޑުމެން އެންމެންގެ ފައިސާއިން ކޮންމެ ތަނެއްގަ ބިން ހިއްކިޔަސް ބިން ހިއްކަނީ.